สวัสดีครับท่านผู้ชมครับ วันนี้เรามาอยู่วัดบ้านพะเนาครับ ยินดีต้อนรับหมู่ 9 หมู่ที่ 9 ตำบลปราสาทครับ อำเภอห้วยทับทันครับ จังหวัดศรีสะเกษครับ ตามต่อครับ ศาลปู่ขาว ศาลปู่ขาวแห่งจังหวัดศรีสะเกษครับ อาจารย์แมวครับ โอ้ นี่มาเจออีกแล้วครับ ป้ายแดงครับ นี่ครับ ป้ายแดง แดงจึ่งขึ่งครับ โอ้ย นี่เป็นรถบ่าวศักดิ์ครับ ออกล่าสุดครับ นี่ 1278 ครับท่านผู้ชม เรามาตามดูกันครับท่านผู้ชม นี่ เรามาถึงแล้วครับ ศาลปู่ขาวครับ ศาลปู่ขาว นี่ครับ ศาลปู่ขาวครับ วันนี้โค้งสุดท้ายครับท่านผู้ชม โค้งสุดท้าย ตกออกมาเลย ต้นนี้นะ เรียบร้อยแล้ว มาสัมพุทธัสสะ สาธุ สาธุ ธัมมบูชา สังฆบูชา พุทธบูชา ผู้ข้าขออาราธนา สาธุ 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 ทีนี้ลูกเต้าเหล่าหลานก็หลายมื้อหลายเว็นพอสมควรเด้อปู่เด้อ มื้อนี้ก็จั่งได้มาฮอดมาถึงเด้อ เพราะว่าได้รับปากไว้ เว้ากันว่าสิมาฮอดมาถึงมื้อนี้ล่ะ มื้อเช้าลูกเต้าเหล่าหลานเพิ่นก็ติดการติดงาน ก็บ่ได้ออกมา ก็มาว่างเอาช่วงค่ำ ฟืนไฟก็บ่ติดเด้ อันนี้หยังก็ค่อยเบิ่งค่อยแนมกัน ได้มาฮอดมาถึงแล้วเด้อ มื้อนี้ได้นำเข้ามา มันค่ำๆ มืดๆ มีหยังก็ให้กินไปซะก่อนเนาะ เดี๋ยวพร้อมเทิงน้ำส้ม น้ำแดง น้ำเปล่า ก็คือสิเป็นของแม่ค้าเพิ่นเด้อ ของเจ้าของร้านค้านั่นล่ะ เพิ่นได้ซอยมา พร้อมเทิงน้ำหนึ่งแพ็ค น้ำส้มน้ำแดงเพิ่นก็ได้มาให้เก้าขวดเด้ เพิ่นได้มีโชคมีชัยมาละสองสามมื้อมานี่ซ้อนๆ เพิ่นโชคเพิ่นหมานเพิ่นก็จั่งได้นำมาให้ปู่ ทีนี้มีหยังก็ให้กินไปซะก่อนปู่ ลูกเต้าเหล่าหลานพร้อมเทิงผู้ข้าเองก็บ่ได้ถิ่มได้ปะเด้ ก็คิดฮอดคิดถึงอยู่คือเก่านั่นล่ะ คิดฮอดคิดถึงอยู่ตลอดเวลา ไปไสมาไสผู้ข้าเองก็เอิ้นหากล่าวหานั่นล่ะ เคารพนับถือยกไหว้อยู่เหนือหัวเพิ่นนี่ปู่ ผู้ข้าก็มีแต่ธุระไปอยู่ บ่ได้อยู่ได้เซา ไปซอยเหลือญาติพี่น้องผู้เพิ่นเจ็บเพิ่นป่วย ให้เพิ่นได้สรวงได้เซา ได้ฟักฟื้นขึ้นมาทำมาหากินเลี้ยงลูกเลี้ยงหลานเพิ่น เลี้ยงครอบครัวของเพิ่น ก็ถือว่าดีแล้วล่ะปู่ ได้บุญได้กุศลซอยเหลือมนุษย์มานา ทีนี้สิ่งใดที่หากว่าผู้ข้าเองได้เฮ็ดหยังลงไปถูกต้องแล้วก็ขอให้บุญญาบารมี สิ่งศักดิ์สิทธิ์อยู่ในสถานที่ที่นี่ก็ดี หรือว่าสิ่งศักดิ์สิทธิ์อยู่ในวัดในวา จงนำไปดูแลคุ้มครอง ผู้ข้าเดินทางไปไสมาไสก็ให้มีแต่โชคแต่ชัยเด้อปู่เด้อ นำไปซอยลูกซอยหลาน เพราะว่ามันต่างคนก็ต่างยากเนาะ หากินปากไผปากมันเด้อปู่ บ่หาก็บ่ได้กินได้อยากเด้ เพราะว่าหนี้สินมันก็หลายบาทหลายสตางค์ บ่ว่าแต่สิเป็นทางด้านบุญทานก็แฮ่งสิมาฮอดเอาเด้อปู่เขา บ่ว่าแต่สิอยู่ทิศตะวันตก ทิศตะวันออก หัวนอนปลายตีน ขออัญเชิญให้เข้ามาได้รับฮู้รับทราบเด้ว่าลูกเต้าเหล่าหลานพร้อมเทิงผู้ข้าเอง พร้อมเทิงยูทูบเพิ่นนั่นล่ะ บ่มืดค่ำปานใดก็ดันด้นมาฮอดมาถึงเด้ เพิ่นก็บ่เคยถิ่มเคยปะ บ่ว่าแต่สิเป็นญาติพี่น้อง ผู้ข้าเองอยู่บ้านอยู่เฮือนก็บ่ได้พักได้ผ่อนได้ปู่ เมื่อยปานใด เป็นข่วงเป็นไข้ปานใดก็บืนเฮ็ดบืนหา พอได้ซื้อหยูกซื้อยา พอได้ซื้อธูปซื้อเทียน ก็ขอให้เพิ่นดีเด้อปู่ นำไปคุ้มครองปกป้องรักษา บ่ว่าแต่สิเป็นพร้อมเทิงญาติพี่น้องที่เพิ่นได้ไปทำมาหากินอยู่ต่างถิ่นต่างจังหวัดเด้อปู่ อยู่ทางกรุงเทพฯ กรุงไทย หรือว่าอยู่พุ้นล่ะ อยู่เมืองนอกเมืองนาก็โทรมาก็หลายพอสมควรปู่ นั่นล่ะปู่ มาขอด้วยมือ 10 นิ้วนั่นล่ะ เพราะว่ามันกระชั้นชิดมืดค่ำ ถ้าหากว่าสิ่งใดที่ผู้ข้าเองพร้อมเทิงลูกเต้าเหล่าหลานได้เฮ็ดหยังบ่ถูกบ่ควร ก็ให้ติให้เตียนเด้อปู่ อาจสิได้แก้ไขมาให้ใหม่ ก็ยังหลายมื้อหลายเว็นอยู่ บ่เป็นหยัง ทีนี้ก็ให้บันดลบันดาลให้ลูกให้หลานได้กินได้อยากเด้อปู่เด้อ บัดนี้ สาธุ สาธุ ธรรมบูชา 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 อิติปิโส อิติปิโส สาธุ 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 ธรรมบูชา สังฆบูชา พุทธบูชา ครับ ก็จงขอนิมนต์ให้ท่านลงมา จับหัวยังเข้ามามีแก่ธนูศิษย์ของทั้งครูบาอาจารย์ก็ดี ครับ นี่ก็ได้นำเข้ามาเป็นขันห้าขันแปดนะ ดอกไม้ธูปเทียนเข้ามากราบคารวะแก่ท่านอาจารย์ก็ดีนะ ผู้ที่มีหูแก้วตาทิพย์ก็ดี จงขอนิมนต์ท่านลงมาจับหัวยังเข้ามามีแก่ธนูศิษย์ของทั้งครูบาอาจารย์ก็ดี ครับ นี่ลูกเต้าเหล่าหลานก็ได้นำเข้ามา พร้อมทั้งดอกไม้ธูปเทียน ขันห้าขันแปด พร้อมทั้งผ้าขาวหนึ่งวา จงขอนิมนต์ สาธุ สาธุ ครับ ก็จงขอนิมนต์ให้ท่านนำเข้ามาสู่ในดวงจิตและดวงใจในองค์พระสัมมาสัมพุทโธ จงขอนิมนต์ท่านลงมาจับหัวยังเข้ามามีแก่ธนูศิษย์ของทั้งครูบาอาจารย์ก็ดี ครับ ลูกศิษย์ลูกหาท่านอยากจะทราบ จงขอนิมนต์ท่าน ที่ห่างเหินกันไปก็หลายงวดอยู่เด้อปู่ สองสามงวดผ่านมา เพราะว่าลูกเต้าเหล่าหลานก็ยากลงไฮ่ลงนา ทีนี้เบิ่งให้มันคักๆ ซา ทีนี้ผู้ข้าเองก็มาขอนำเด้อปู่ มาด้วยความดี ถึงบ่มีหยังมากก็ 10 นิ้วผู้ข้าได้มาอ้อนวอนขอนำปู่เด้ ที่มามื้อนี้ก็คือบ่ได้มารบมากวน บ่ได้มาข่มเหงเตียงลายดอกปู่ คือสิเข้าอกเข้าใจ ก็คือสิเป็นผู้ข้าเอง ลูกหลานก็มีแต่เคยไปเคยมา ผู้ที่มาดูแล ปกปักรักษา ซอยเบิ่งซอยแนมอยู่ในสถานที่หม่องนี้ล่ะปู่ เพิ่นเฮ็ดหยังลงไปก็จะให้เพิ่นทุกข์เพิ่นจนเด้อปู่ เบิ่งให้มันดีๆ เบิ่งให้มันคักๆ ซะก่อน จั่งได้บอกผู้ข้ามาเบิ่ง ครับ ขอนำสามตัวบน สองตัวล่างเด้อปู่เด้อ ที่ผู้ข้าก็บ่เคยตั๋วเคยต้มเด้ ได้ยามใดก็มาให้กินให้อยาก อยากเบิ่งหมอร้องหมอลำก็ได้มาให้เบิ่งให้แนม ทุกเที่ยวเด้อปู่ ทีนี้ก็ขอให้มันเป็นจริงขึ้นมา บ่ต้องไปเว้ามัน บ่ต้องไปการันตีให้เขาดอกปู่ เลขอยู่นี่ผู้ข้าเองก็เคยบอกเคยเว้าหลายครั้งหลายเที่ย อย่าไปมั่นใจ อย่าไปพิถีพิถันอีหยังกับ แปด แปด หก สี่ อย่าสุขึ้นไปสูงแฮงเด้อลูกเด้อ เลขงวดเนี่ยเพิ่นบอกว่าหารการันตีให้หมู่เจ้าเนี่ย เฮ็ดจั่งใดก็ยืนอยู่แปดนี่ล่ะลูก เด้อ ถ้าแปดบ่มาก็คือสิเป็น 764 ถ้า 7 บ่มา 8 มา เป็น 864 ลูก สามตัวบน พ่อหาญรับประกันให้หมู่เจ้าเด้ มาเที่ยวนี้รับประกันแฮง สามตัวบน ทีนี้ยังสองตัวล่าง บางอีพ่อ ขอให้มันเป็นจริง ข้าพเจ้าจงขอนิมนต์ให้ท่านลงมา บริยารสัตว์ส่องมองดูให้เห็นแจ้งเป็นจริง ครับ ลูกศิษย์ลูกหาท่านอยากจะทราบ จงขอนิมนต์ให้ท่านลงมา จับหัวยังขมอมให้แก่ธนูศิษย์ของทั้งครูบาอาจารย์ก็ดีนะ ผู้ที่มีหูแจ้วตาทิพย์ก็ดี จงขอนิมนต์ท่าน เฮ็ดจั่งใดก็ได้กิน เฮ็ดจั่งใดก็ออกว่าซั่นเด้อ เอาปากกามา ปากกามาให้เราไว้ ปากกามา ปากกามา เอาสมุด ครับ จงขอนิมนต์ให้ท่านลงมา เอาบริยารสัตว์ส่องมองดูให้เห็นแจ้งเป็นจริง ครับ จงขอนิมนต์ท่าน เบิ่งให้มันดีๆ พอ บ่ว่าสิเป็นสามตัวบนสองตัวล่าง ที่ผู้ข้ามาฮอดมาถึงมื้อนี้ ถึงบ่สบายปานใดก็จั่งได้ดันด้นออกมาฮอดมาถึงได้พอ ผู้ข้าก็อาศัยพึ่งบุญญาบารมี ผู้ที่มีหูแก้วตาทิพย์สามารถแนมเห็นเลขเห็นหวย ว่าตัวใดมันสิออกก็ขอให้บอกมาเบิ่งเด้อพ่อเด้อ ขอให้บันดลบันดาลให้ซอยเหลือผู้ข้า ให้ได้กินได้อยากซอยเหลือมนุษย์มนาเพิ่นไป สิได้บุญได้กุศลเด้ เอาลองเว้ามาเบิ่ง เว้ามาซะก่อน ที่นี่สามตัวบนนี่คือเป็นของปู่ให้ละเด้ ปู่เพิ่นยกให้ ที่นี่ผู้เพื่อนฝูงหมู่พวกได้มาเยี่ยมมายามกัน ว่ามาเบิ่ง ได้มาแต่ทางใด ได้มาจากทางไกล ลูกเต้าเหล่าหลานก็พร้อมสิรับฟัง พร้อมสิรับเอานะ ขอให้แต่มันเป็นจริง ที่นี่ยังสองตัวล่างนี่พอ เลขหยังก่อนเนาะพ่อ เปิดให้ผู้ข้าได้ฮู้เบิ่ง ผู้ข้าก็ยังอ่านบ่ได้เขียนบ่ออกเด้พ่อ เบิ่งให้มันดีๆ อย่าสู่ให้เป็นปัญหา ผู้ข้าอ่านบ่ได้แปลบ่ออก เบิ่งให้มันคักๆ ซา เล่นเลยลูก เอา เล่นเอาเด้อ 864 เล่นได้เลย บ่แม่นว่าแต่มั่นใจ 100 เปอร์เซ็นต์เลย มั่นใจ 1000 เปอร์เซ็นต์ให้หมู่เจ้าซ้ำไป งวดเนี่ยเด้อ นั่นล่ะลูก เลขงวดนี้เฮ็ดจั่งใดก็บ่ไปสูงดอกลูก บ่ขึ้นไปฮอดสุดปลายไม้ดอก ระวังเอาให้ดี งวดนี้ล่ะเพิ่นบอกว่ากูสิลากไต้ดากหมู่มึงออกมาให้เบิ่งเอง ฟังเอาให้ดี นะ ที่นี่ก็บ่หลวงบ่หลาย คือเลขปู่นี่สิเป็นสามโตข้างบน ที่นี่หมู่พวกเพื่อนฝูงเพิ่นได้มาคือกันเด้อ เพิ่นให้มาอีกคู่หนึ่ง ที่นี่บ่ว่าแต่สิเป็นพร้อมทั้งญาติพี่น้องก็ดี อย่าสู่ว่ามันหลวงมันหลาย มันเป็นเลขบ่หลวงบ่หลายดอกเนาะ ก็คือสิเป็นล่างกับบนแค่นั้นเอง ที่นี่ก็ขอให้ปู่จงเมตตาสงสารลูกเต้าเหล่าหลานเด้อปู่เด้อ ทีนี้ผู้ข้าเองก็ขอนำหลายๆ เบิ่งอีพ่อ ผู้ข้าเองก็คือบ่สบายในเลือดเนื้อร่างกาย เข้ามาก็ขอผู้ข้าเองมาเข้าร่างผู้ข้า ผู้ข้าเองก็คือจั่งอ่อนเพลียเมื่อยแรงแท้น้อพ่อ ทีนี้ก็เขาว่ามันเป็นจริงขึ้นมา ลูกเต้าเหล่าหลานพร้อมทั้งผู้ข้าเองก็คือเข้าอกเข้าใจพ่อ ขอให้มันเป็นจริงเด้อบัดนี้ อ๋อ สาธุ ธรรมบู ได้อยู่ดอกลูก งวดนี้เฮ็ดจั่งใดก็ได้ น่าได้กินได้อยากเด้อ พอได้ไปซื้อปุ๋ยซื้อปานใส่ข้าวใส่น้ำ ปู่เพิ่นบอกว่าสิซอยลูกซอยหลาน พอได้ปุ๋ยได้ยาหว่านได้ยา